มาจ้าพี่น้อง มื้อนี้ก็ได้ฤกษ์งามยามดี เสด็จจอรลีออกจากห้องไปหาเลาะหาเที่ยว เบิ่งๆ รถมอไซค์คันนี้ มันละขับมาตัดหน้ารถเฮานั่นแหม ห่าตำไปนั่นก็สิว่าเฮาผิดเด้ผิดน่ะ เพราะว่าเฮาเป็นรถใหญ่ แต่ก็ซ่างหัวมันโลด ตอนนี้เฮาบ่ได้ตำมันละล่ะ มื้อนี้สิพาไปไสหวัดดีจ้า วันนี้จะพามาที่นี่เลยจ้ะ ไทเกอร์ซูอควาเรียมเกาะสมุย พาคุณสามีมาหาเบิ่งสัตว์ เบิ่งค่าง เบิ่งลิง เสือ สิงห์ กระทิง แรด ปู ปลา นาน้ำ อิหยังก็ว่าไป ซึ่งราคาตั๋วค่าเข้าก็สิเริ่มต้นอยู่ที่คนละ 850 พร้อมกับรูปถ่ายกับเสือหนึ่งรูป ซึ่งเราสามารถเลือกได้ว่าจะเอาไซส์มีเดียม ก็คือไซส์กลาง หรือว่าสิเอาไซส์ใหญ่ คือจั่งบักที่ย่างวนเวียนไปวนเวียนมาอยู่หว่างหั่นล่ะ ผู้ใดอยากถ่ายบ่อยากถ่ายก็ต้องจ่ายราคานั่นจ้ะ เพราะว่ามันเป็นไฟบังคับ 850 บาทต่อคน ราคาเท่ากันทั้งไทยและต่างชาติ นี่ก็สิเป็นเบื้องหลังการถ่ายทำ โอ้ บ่แม่น เบื้องหลังการถ่ายรูปจ้ากับเสือ ซึ่งไซส์ที่เลือกมื้อนี้ก็สิเป็นไซส์กลางเด้อจ้า มีเดียม นี่ก็สิเป็นรูปที่เฮาได้จ้า เขาเจ้าก็สิถ่ายโดยใช้กล้องของเจ้าหน้าที่ กล้องของสวนสัตว์ แล้วก็สิถ่ายออกมา แล้วก็ปริ้นให้เฮารูปหนึ่งจั่งซี้เลยจ้า ผู้ใดอยากถ่ายเพิ่มอีกหนึ่งรูปก็สามารถจ่ายเพิ่มเติมได้ 300 บาทจ้า ก็จั่งที่ว่านั่นล่ะ ในนี่มันก็บ่ได้มีตั้งแต่เสือ สิงห์ กระทิง แรดเด้ มันก็มีปู ปลา นาน้ำพร้อม อันนี้ก็สิเป็นอควาเรียมตู้ปลาจ้า ปลาก็สิเป็นปลาโดยทั่วๆ ไป คือจั่งอควาเรียมทั่วๆ ไปนั่นล่ะ แต่ว่าก็บ่ค่อยมีปลาหลายชนิดปานใดดอก เท่าที่สังเกตเบิ่งเด้ จั่งปลาการ์ตูนหรือว่าปลานีโม่ที่เฮาเอิ้นนั่นน่ะ ที่มันเป็นลายส้มขาวนั่นน่ะ ก็บ่มีเด้ เดี๋ยวเบิ่งฝูงปลาอันนี้พี่น้อง ฝูงบักใหญ่เด้นั่นน่ะ บ่แม่นฝูงน้อยๆ มันก็เป็นปลาที่อยู่ในทะเลนั่นล่ะ และอันนี้ก็คือปลาฉลามจ้า ลุงว่ามันน่าสิเป็นปลาฉลามพันธุ์เดียวกันกับที่ลุงไปดำน้ำพ้ออยู่เกาะพีพีแท้ๆ เลย เพราะว่าไซส์มันท่อกันแหม และอันนี้ก็ปลาอะไรก็ไม่รู้ แต่ว่ามันตัวใหญ่มาก เบิ่ง เบิ่งโตมัน เบิ่งหาง เบิ่งขีบ เบิ่งตามัน ปื๊ด โตใหญ่คักอีหลี มีปลา มีหยังแล้วก็มีนกพร้อมเด้ อันนี้ก็จะเป็นนกเงือกละวะ คือนกอิหยังบุที่มันปากใหญ่ๆ นั่นล่ะ ก็บ่รู้คือกัน บ่ได้อ่านป้ายมา มีหน้าที่เบิ่งก็เบิ่งซื่อๆ เบิ่งเปียงนั่นน่ะ เบิ่ง มันเอาอันปากไปกัดกันนั่นแหม จิกกันนั่นแหม ลอดกรงไป ขนาดมีกรงอยู่เด้นั่นน่ะ ส่วนอันนี้เขาก็เอิ้นว่าแรคคูนจ้า เป็นโตสีขาว คุณสาเพิ่นบอกว่ามันเป็นอิหยังที่หายากมากๆ เลยนะ แรคคูนสีขาว เพิ่นว่าซี้ละ และสิ่งสำคัญที่เราจะขาดไม่ได้เลย นั่นก็คือลิงจ้า มื้อนี้เฮาก็พ้อลิงแม่ลูกอ่อน เบิ่งลูกมันโตน้อยๆ นั่น สิบอกว่าคุณสามีถืกใจคักถืกใจแน่ โอ้ย จะแม่นเอาอันลิงมาล่อคนมักคัก ส่วนอันนี้ก็สิเป็นลิงขาวเด้นี่จ้า หายากคือกัน แต่ว่าตามันนี่สิบ่เป็นมิตรดอก มันสิแนมแบบเหยียดๆ จั่งใดก็บ่ฮู้ อื้อ เป็นตาซังฮ้ายคือหยังนี่ เบิ่ง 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 เบิ่งเปียงนั่น เบิ่งมันแนม ตามันเขคือมันเป็นหยังบุ เบิ่งมันแนมเฮา เป็นตาซังฮ้ายเนาะ ก็นั่นล่ะจ้า หลังจากที่ออกจากสวนสัตว์สวนหยังเรียบร้อยแล้ว เฮาก็ขับรถกลับบ้าน ทีแรกว่าสิไปวัดต่อเด้ แต่ว่าคุณสามีขี้คร้าน เพิ่นว่ากลับไปหานอนก่อนเถาะลุง ฉันขี้คร้าน พะนะว่า แต่ละมื้อแต่ละเว็นจ้า บ่ได้ไปไสดอก มีตั้งแต่นอนแล้วก็กิน แล้วก็นี่ล่ะ ยามว่างๆ ก็ขับรถออกมาหาเลาะเล่นซื่อๆ เบิ่ง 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 ฝรั่งสองผัวเมียนี่ขับรถมอไซค์ลงโนน ขับดีๆ เด้อ เฒ่าเอ้ย เจ้าอย่าล้มปางางตัดหน้ารถข่อยเด้อ นั่นล่ะจ้า สำหรับคลิปมื้อนี้ก็มีประมาณนี้ล่ะ ค่อยมาพ้อกันใหม่คลิปหน้าเด้อ มื้อนี้ไปซะก่อน